สิ่งใดที่มันเป็นประโยชน์เพื่อคนหมู่มาก หรือว่าเพื่อเทวดาและมนุษย์ทั้งหลาย ที่เป็นกุศล เพิ่นว่าให้มีความยินดี มีความยินดีกับคนที่กระทำ หรือว่าให้เฮาเป็นผู้กระทำเอง กระทำบุญกุศลที่ว่าเป็นไปเพื่อคนหมู่มาก หรือว่าเป็นไปเพื่อมนุษย์และเทวดาทั้งหลาย เพิ่นว่าถ้าผู้ใดบ่มีความยินดี หรือว่าเป็นเหตุให้เกิดความแตกแยก หรือว่าเกิดการทะเลาะเกิดขึ้นมา ก็คือเป็นผู้ที่มักโกรธ มักโกรธแล้วก็เป็นผู้มีความริษยา ความลบหลู่ หรือว่าความถือตน คือสิ่งเหล่านี้ที่เป็นเหตุให้เกิดความทะเลาะ เกิดความแตกแยก บ่ว่าจะในองค์กรหรือว่าในสถานที่ใดก็ตาม ถ้าทุกคนมีสิ่งเหล่านี้ บ่มีความลดละ บ่มีความยินดีในการกระทำของคนอื่น หรือว่าบ่มีการข่มความโกรธ หรือว่ามักโกรธ ถ้าบ่มีการข่ม ก็สิเฮ็ดให้เกิดเป็นการทะเลาะเบาะแว้ง เฮ็ดให้เกิดความแตกแยกได้ เพิ่นจึงว่าให้เฮามีความยินดี หรือว่าให้รู้จักเฮ็ดว่าสิ่งใดมันเป็นกุศล สิ่งใดมันเป็นอกุศล สิ่งที่เฮ็ด สิ่งที่เฮาเห็นคนอื่นเฮ็ดจั่งซี้ ว่าให้มันเป็นไปเพื่อ ถ้ามันเป็นไปเพื่อคนหมู่มาก เป็นไปเพื่อคนหมู่มาก เป็นไปเพื่อมนุษย์และเทวดา อันนี้คือให้เฮายินดีกระทำตามโลด เพราะว่าสิ่งเหล่านั้นล้วนเป็นสิ่งที่เป็นกุศล ถ้าเฮามีความยินดีนำ ก็สิเกิดขึ้น เวลาอันนี้ก็สิเกิดขึ้นให้เกิดความเป็นอันหนึ่งอันเดียวกัน เวลามีผู้ใดผู้หนึ่งเฮ็ดจั่งซี้ ก็ถ้ามีเฮาเห็นแล้วเฮาก็เฮ็ดนำ เพราะว่ามันเป็นสิ่งเหล่านี้เพิ่นเฮ็ดเพื่อคนทั้งหลาย เฮ็ดเพื่อคนทั้งหลาย แต่ว่าบางคนอาจจะบ่เข้าใจว่ามันเป็นสิ่งที่ผิด หรือว่าเป็นสิ่งที่บ่ควร บ่เหมาะ บ่ควร แต่ว่าจริงๆ แล้ว ถ้าผู้เพิ่นเข้าใจในสิ่งทั้งหลายแล้ว เพิ่นสิเฮ็ดเพื่อประโยชน์ส่วนรวม เฮ็ดเพื่อประโยชน์สาธารณะ จั่งซี้ ที่มันเป็นกุศล เพิ่นก็สิเฮ็ดไป เฮ็ดไป สร้างไป แต่ว่าบางคนอาจจะบ่เข้าใจว่ามันเป็นหน้าที่บ่ มันเป็นสิ่งที่สมควรบ่ จั่งซี้ บางคนยังบ่เข้าใจ หรือว่าตัวนี้ก็สิเฮ็ดให้เกิดความทะเลาะเบาะแว้งได้ เฮ็ดให้เกิดความแตกแยกได้ ก็จั่งว่าความคิดเห็นของตน ยึดมั่นในความคิดเห็นของตนอันหนึ่งคือกัน หรือว่าทิฏฐิมานะ เฮายึดไว้ สิ่งที่เฮายึดไว้ ถ้าเฮาบ่ละสิ่งเหล่านี้ออก มันก็สิเฮ็ดให้เกิดมีความคิดเห็นหลาย เวลามีคนทำความดีจั่งซี้ ก็สิมีความคิดเห็นว่าสิ่งนี้เหมาะ สิ่งนี้บ่เหมาะ สิ่งนี้ควรบ่ควร สิ่งนี้ถูกหรือผิดจั่งซี้ ก็สิมีความคิดเห็นไป อันนี้ก็คือ ถ้าเฮามีสิ่งเหล่านี้ ก็สิเฮ็ดให้เกิดความทะเลาะเบาะแว้งได้ เพราะว่าแต่ก่อน ตอนที่ครูบามาอยู่ใหม่ๆ มาอยู่นำหลวงพ่อเพิ่นใหม่ๆ ก็สิมีความคิดเห็นหลาย เพราะว่าได้ยินได้ฟัง หรือว่าจากการได้ศึกษา เห็นเพิ่นเฮ็ดนั่นเฮ็ดนี่ หรือว่าเห็นหมู่คณะเฮ็ดนั่นเฮ็ดนี่ เวลามันบ่ถูกใจแล้วครั้งหนึ่ง ครั้งที่สอง ครั้งที่สามมา เห็นหน้ากัน ยิงแข้วใส่กันคือจั่งหมานี่ มันสิเป็นเองมัน นี่คือมันสิมักไปหาเรื่องคนอื่น ตัวเฮานี่แหละ มันสิมักไปหาเรื่องคนอื่น จริงๆ แล้วคนอื่นเขาก็เฮ็ดไป เฮ็ดไปเพื่อประโยชน์ เพื่ออันนั้นของเขา เป็นหน้าที่ของเขา แต่ว่าเฮานี่ไปยึดถือเอาไว้ ยึดถือความคิดเห็นของเจ้าของ ยึดถือความคิดเห็นของเจ้าของ หรือว่ายึดตามตำราที่เฮาได้ยินได้ฟังมา ได้ศึกษามา ยึดไว้ว่าตามตำราต้องเป็นแบบนั้นแบบนี้ ในตำราเป็นแบบนั้นแบบนี้ แต่จริงๆ แล้วเหนือตำราก็มีหลาย เพราะว่าสิ่งที่พระพุทธเจ้านำออกมาสอนเฮา เป็นเพียงแค่ใบไม้ในกำมือ ทั้งที่ทั้งโลกนี่ใบไม้บักหลายหนึ่ง เพิ่นก็เอามาเพียงแค่กำมือเดียว เพื่อว่ามาสอนให้เฮาได้ให้พ้นทุกข์ สิ่งใดที่มันบ่พ้นทุกข์ เพิ่นก็บ่เอามา เพราะว่าบางอย่างก็เอามาแค่เพื่อว่าเป็นเครื่องพิสูจน์ซื่อๆ แต่ว่าที่เพิ่นเน้นสอนก็คือความพ้นทุกข์ ความพ้นทุกข์ก็เกิดจากการสร้างบุญสร้างกุศลนี่แหละเป็นเบื้องต้น สร้างบุญสร้างกุศล การให้ทาน รักษาศีลภาวนา หรือว่าการข่มจิตข่มใจเพื่อว่าให้ออกจากกามจั่งซี้ อันนี้คือเป็นสิ่งที่เพิ่นสอน แล้วก็ให้เห็นโทษในโทษของกาม หรือว่าเห็นผลของการให้ทานรักษาศีลจั่งซี้ ก็คือ ได้ไปเกิดในที่ที่เป็นสุคติ บ่ไปในทางทุคติ เพราะว่าจิตเฮาเป็นกุศล คิดไปในทางที่ดี คิดไปในทางเพื่อประโยชน์ และก็เพื่อสิ่งที่มันเป็นกุศลจั่งซี้ เฮาก็สิ เวลาเฮาจิตสุดท้าย เฮาอยู่กับสิ่งนี้ไป เฮาก็สิไปเกิดในสวรรค์ หรือว่าเทวโลก ก็สิบ่ได้รับความทุกข์ทรมาน ก็ยังดี ได้พักจิตพักใจ บ่ได้เกิดความทุกข์เร่าร้อน สิ่งนี้เพิ่นจึงให้เริ่มจากการความคิดในสิ่งที่มันดี หรือว่าคิดที่จะให้ทานรักษาศีลจั่งซี้ ให้เฮาคิดในสิ่งเหล่านี้ไว้ หรือว่าเห็นคนอื่นทำความดีจั่งซี้ก็ให้มีความยินดี มีความยินดีไป สิ่งใดแบ่งปันได้ก็แบ่งปันไปตามหน้าที่เจ้าของ ตามสิ่งที่เจ้าของมี ถ้าเฮามีความอิจฉาริษยากัน มันก็สิเกิดนำมาซึ่งความทะเลาะเบาะแว้ง ผู้นั้นเป็นจั่งซั้น ผู้นั้นคือได้แบบนั้น ผู้นี้คือได้แบบนี้จั่งซี้ ก็นำมาซึ่งความทะเลาะ เฮ็ดให้เกิดความแตกแยก เพิ่นจึงว่าความคิดเห็นของตน นั่นแหละเป็นตัวที่หนึ่งนำมา แล้วพอมีความคิดเห็นของตนแล้ว ว่าถูกหรือผิดแล้วก็โกรธกัน เป็นผู้มักโกรธ โกรธแล้วก็บ่รู้จักวาง บาดก็เลยนำมาเป็นการเกลียด เป็นการแค้นกัน ก็เฮ็ดให้การทะเลาะเบาะแว้ง เกิดความแตกแยก สิ่งเหล่านี้เกิดขึ้นจากความคิดเห็นของตนก่อน พอมีความคิดเห็นของตนแล้วก็เกิดเป็นผู้ถือตน มีความลบหลู่กัน บ่ได้เห็นคุณของกัน บ่ได้เห็นคน บ่ได้เห็นสิ่งที่เป็นประโยชน์ สิมองเห็นตั้งแต่โทษ เห็นแต่คนอื่นเฮ็ดผิด แต่ว่าบ่เห็นว่าสิ่งใดที่มันเป็นกุศล เฮ็ดแต่จับ เป็นเหมือนว่าเป็นการจับผิดกัน เป็นการจับผิดกัน ก็เลยเฮ็ดให้เกิดความแตกแยก แต่ว่าถ้าเฮามีเข้าใจสิ่งเหล่านี้แล้วก็ให้มีเบิ่งเหตุเบิ่งผล ว่าสิ่งใดมันเป็นประโยชน์บ่ ถ้ามันเป็นประโยชน์เพื่อกุศล เพื่อคนหมู่มาก เพื่อมนุษย์และเทวดาจั่งซี้ครับ อันนี้ก็มีให้ ก็ปล่อยเขาเจ้าไป ปล่อยไป เพราะว่าบางครั้งเฮาก็บ่ฮู้เจตนาของคนอื่น บ่ฮู้เจตนาของคนอื่นว่าเจตนาของคนนั้นเพื่อหยัง เพื่อหยัง เฮาก็บ่รู้ แต่ว่าก็เฮาก็อยู่ซื่อๆไว้ สิ่งใดมันผิดก็เบิ่งไป ถ้ามันบ่ไปทำร้ายเบียดเบียนให้คนตาย หรือว่าทำร้ายให้เสียชีวิตและทรัพย์สินจั่งซี้ เฮาก็ปล่อยไป ปล่อยไป ปล่อยเขาไป เพราะว่าเดี๋ยวเขาก็ได้รับกรรมของเขาเอง สิ่งเหล่านี้เฮาบ่ต้องเข้าไปยุ่ง บ่ต้องเข้าไปยุ่งของคนอื่น เฮาก็อยู่ของเฮาไป สิ่งเหล่านี้ก็เบิ่งเอา เพราะว่ามันเบิ่ง มันบอกบางอย่าง บางครั้งก็บอกกันบ่ได้ บางครั้งก็มีแต่อาศัยเฮ็ดให้กันเบิ่ง หรือว่าอาศัยการสังเกต สังเกตจากครูบาอาจารย์ที่เพิ่นเฮ็ดให้เบิ่งจั่งซี้ เฮาแนมเบิ่งบางครั้งมันอาจจะเหมือนกับผิดธรรม ผิดวินัย แต่ว่าจริงๆแล้วเพิ่นบ่ได้มีเจตนาว่าสิเฮ็ดผิด เพิ่นเฮ็ดเพื่อว่าประโยชน์ของคนหมู่มาก เฮ็ดเพื่อประโยชน์ของสัตว์ทั้งหลาย เฮ็ดเพื่อประโยชน์สัตว์ทั้งหลายจั่งซี้นะ เพิ่นเฮ็ดไป แต่ว่าเพิ่นบ่ได้มีเจตนา แต่ว่าเฮานี่เป็นผู้ถือไว้ กลับเป็นผู้ทุกข์แทน เป็นผู้ทุกข์แทน เพราะว่าเป็นผู้ถือ ทั้งๆที่เพิ่นบ่ได้ถือ บ่ได้หยัง บ่ได้ทุกข์ เพิ่นบ่ได้ถือ เพิ่นก็บ่ได้ทุกข์ แต่ว่าเฮานี่มาถือไว้ มายึดมั่นถือมั่นไว้ ก็เลยเป็นทุกข์ นี่ก็คือสิ่งที่ให้เฮารู้จักเบิ่งเหตุเบิ่งผล ว่ามันเป็นประโยชน์หรือว่าเป็นกุศลบ่ ถ้าเป็นประโยชน์เป็นกุศลไปก็ปล่อยไป แต่ว่าให้เบิ่งใจเจ้าของ เบิ่งใจเจ้าของนี่ เขาเฮ็ดถูกหรือเฮ็ดผิด เฮานี่มีอารมณ์ไปนำบ่ซี้ ให้เฮาถอนออกมา อย่าไปยุ่งกับเรื่องคนอื่น ให้เฮามาเบิ่งจิตเบิ่งใจเจ้าของ สังเกตเบิ่งว่า เวลาเขาเฮ็ดผิดแล้ว เฮามีอารมณ์ความรู้สึกบ่ อยากไปตำหนิบ่ อยากไปบอกไปสอนเขาบ่จั่งซี้ ถ้ามันบ่แม่นหน้าที่ของเฮา เฮาก็อยู่แต่ส่วนของเฮา ถ้ามันเป็นหน้าที่ก็จั่งบอกจั่งสอน เอาส่ำนี้ละ